นี่ รูปพระพุทธนะ เขาหล่อขาย เห็นบ่ ตั้งขายคือขนม กองขายนำขี้ดินขี้ดอน ขายรูปเฮาพระพุทธ เอาพระธรรมลงหมุดกาย จ่ายกินสินจ้า ตั้งเป็นตึกเป็นห้าง หากินปิ้นไป เอาพระธรรมวินัยยัดใส่กระซ้า ส่วนข้าเที่ยวขายนายเด้ เพิ่นว่า ถืกบ่ล่ะ เขียนหนังเสียดหนังสือ พิมพ์ออกขาย หนังสือธรรมะแหละ ดวงจันทร์ปิดไว้บ่รุ่งเรือง เปิดเผยจึงรุ่งเรือง ดวงอาทิตย์หรือตะเว็น ปิดบังไว้บ่รุ่งเรือง เปิดเผยจึงรุ่งเรือง ธรรมวินัยของพระศาสดา เปิดเผยยิ่งรุ่งเรือง ปิดบังไว้บ่รุ่งเรือง เห็นบ่ สิไปขยอลิขสิทธิ์อีหยังล่ะ ไผยังเอาไปเผยแผ่ต่อ หิบเชิญ พิมพ์บักเป็นล้านเลย บ่แฮงดี แจกไปทั่วโลกพุ้น หั้นนะ ข้าน้อยขอถามยะท่านเกี่ยวกับการบวชเนาะ ทางมีพ่อออกแม่ออกหลายองค์ ก็สิว่าเกือบทั่วประเทศ เพิ่นมักเข้าใจผิดว่า บ่ฮู้ว่าเข้าใจผิดหรือแม่นบ่แม่น ข้าน้อยขอเรียนถามยะท่านว่า เพิ่นว่าบวชสามครั้งขึ้นไป แล้วเป็นบ้ามีแท้บ่ บ่แม่น สมัยพุทธกาลมีถึงหกครั้งก็มี เทื่อที่เจ็ดบรรลุเลย เป็นอรหันต์ก็มีคือกัน บ่เป็นบ้า คันแนบวชถืกตามพระวินัย แล้วก็สิกตามพระวินัย คือบวชมาแล้วก็บ่ได้ต้องอาบัติหยาบช้าปาราชิก แล้วก็บทความเพียรเวียนไปทางโลกก็ลาสิกขาถืกต้อง เอิ้นว่า เว้าคำโบราณว่าเข้าตามป่องออกตามประตู สิกถืก บวชอยู่ก็บ่ได้เฮ็ดผิดอาบัติหยังร้ายแรง เบิดความเพียรก็ลาสิกขาถืกต้อง บ่เป็นหยัง บวชได้หลายเทื่อ สมัยพุทธเจ้าก็มีบวชหลายเทื่อ เที่ยวบวชเที่ยวสิก สุดท้ายก็ได้ ลาวก็สลัดกิเลส สิ่งลาวยึดถือได้ แล้วก็บรรลุธรรมคือกัน ยังมีกรรมอยู่ ยังมีความติดข้องยึดติดอยู่ ก็ไปซะก่อน แต่ว่าให้ ถูกต้องตามธรรมตามวินัย อย่าไปเฮ็ดผิดอาบัติอันหยาบช้า หรือถึงกับขาดความเป็นพระนะ เช่นมันบวชบ่ได้แล้ว คันปาราชิกนะ สังฆาทิเสสก็ต้องออกจากอาบัติ อยู่ปริวาสนะ ชำระศีลให้บริสุทธิ์ก็ได้ บ่เป็นหยัง บ่บ้า ผู้ใดเว้าผู้นั้นเป็นบ้าเอง บ่จักหยัง บ่ได้มีในสูตรในธรรม ก็ไปหาเว้า มันเป็นบ้าเลย บ่เป็นหยังเด้อ บ่เป็นหยังได้ บวชหลายเทื่อก็ได้ เอา คันพวกบวชจูงหลายเทื่อ สิบ่เป็นบ้าบ่ซั่นนะ ลางคนบวชหลายเทื่อเลย เนาะ บ่เป็น บ่เป็น คันเฮ็ดดีแล้วบ่เป็น ซั่นพระพุทธเจ้าบ่ได้สิเปิดโอกาสให้ซั่นนะ คันก็บวชบ่ให้สิกเลยติซะ มันก็บัญญัติแนวนั้นติซะ แน่ เพราะว่าคันไปสร้างฆราวาสนะ ถ้าเป็นผู้ตั้งใจปฏิบัติ ศึกษาปฏิบัติตามธรรม ก็บรรลุธรรมได้ ญาติโยมนี่บรรลุอรหันต์ก็มีเลย แต่ว่าอยู่บ่ได้เด้ คันบรรลุอรหันต์แล้วต้องได้บวชเนาะ เพราะว่ากิเลสเบิดแล้ว บ่แม่นภาวะจะอยู่ในอย่างฆราวาสได้ พระบางองค์ ญาติโยมบางองค์มาฟังเทศน์พระพุทธเจ้าบรรลุธรรมก่อนบวชก็มี ตัวอย่างพระพาหิยะนี่ก็บวชบรรลุธรรมก่อน เป็นอรหันต์ก่อน จึงได้บวชทีหลัง พญาสะกุลบุตร อันนี้เป็นต้น เฮาสิเห็นได้ มีหลายองค์บรรลุโสดาบัน บรรลุสกิทาคา อนาคา หรือแม้แต่อรหันต์บางท่านก็บรรลุก่อน ฟังธรรมพระพุทธเจ้าแล้ว จึงได้บวชทีหลังก็มี ฮะ นั่น โดยเฉพาะที่หลายที่สุดนี่ ระดับอนาคามีลงมา หรือเป็นโสดาบันนี่หลายที่สุดแม่นฆราวาส อยู่ยังครองเฮือนอยู่ ฮะ บ่แม่นว่าสิปิดประตูเลยได้ บ่แม่นว่า โอ้ย สิกขาลาเพศไปแล้ว ปฏิบัติธรรมบ่ได้บรรลุ บ่แม่น บรรลุได้คือกัน เนาะ นะ ตรงกันข้าม บัดนี้คันบวชมาบ่ตั้งใจปฏิบัติ บ่บรรลุคือกัน นี่เป็นซั่นเด้ เอา บ่ผิดเด้อ คันบวชสิกถูกต้องตามพระวินัยแล้วก็บ่เป็นหยัง บวชหลายเทื่อ สึกหลายเทื่อก็ได้เนาะ โดยสาธุ ข้าน้อยขอนมัสการขอถาม อยากขอถามว่าบทสวดมนต์อิติปิโส มีความหมายแนวใดและใช้ได้แบบใด โอ้ อันนี้เฮาไหว้ระลึกถึงคุณพระพุทธเจ้า พรรณนาคุณของพระพุทธเจ้า โดยเฉพาะอยากให้แปลเด้อ มันจะเข้าใจความหมายนะ เพื่อเพิ่นพรรณนาคุณพระพุทธเจ้า ให้เฮามีความศรัทธาเลื่อมใสในพระพุทธเจ้า ว่าพระองค์มีพระคุณอันยิ่งใหญ่ และเฮามีความเลื่อมใส ส่วนว่าเฮาสูตรน่ะก็สูตรเพื่อระลึกถึงพระพุทธเจ้า พระคุณของพระองค์ที่มีในพระองค์ ที่กล่าวพรรณนามาในตั้งแต่อิติปิโสไปนั่นบ่ เพราะเหตุอย่างนี้อย่างนี้ พระผู้มีพระภาคเจ้า อรหัง เป็นผู้ไกลจากกิเลส สัมมาสัมพุทโธ เป็นผู้ตรัสรู้ชอบโดยพระองค์เอง พระพุทธเจ้าเป็นผู้หมดกิเลส กิเลสตัณหาน้อยใหญ่ พระองค์ละได้แล้ว สัมมาสัมพุทโธ เป็นผู้ตรัสรู้ชอบโดยพระองค์เอง บ่มีผู้ใดเป็นครูเป็นอาจารย์ มันต้องฮู้ความหมายเหล่านั้นแต่ละอย่างละอย่าง วิชชาจรณะสัมปันโน มีวิชชาสาม วิชชาแปด จรณะ 15 ฮู้เข้าไปแต่ละอย่างอีกว่า วิชชาสามแม่นหยัง วิชชาแปดแม่นหยัง จรณะ 15 แม่นหยัง ฮู้เข้าไปอีก ป๊าดโธ่ ธรรมะบักหลายๆ อยู่ในหั่น ในพุทธคุณนะ เห็นบ่ พอเฮาฮู้ในพระคุณของพระองค์แล้ว เฮาก็สิเกิดความเลื่อมใส มีความเชื่อ มีศรัทธาอันตั้งมั่น บ่หวั่นไหวในพระพุทธเจ้า เพียงแต่เลื่อมใสในพระพุทธเจ้าอย่างเดียว บ่ตกนรกแล้ว เห็นบ่ นั่น แต่ว่าพระโสดาบันนั้น จะมีความเลื่อมใสอันยังลงมั่น บ่หวั่นไหวในพระพุทธ พระธรรม พระสงฆ์ นี่มันต่างปุถุชนอยู่หม่องนี้นะ มีศีลห้าบริสุทธิ์ด้วย จะบ่ล่วงศีลห้าอีกเลย ฮะ ปุถุชนเด้ซะ โอ้ย ถือมันหมด มีมงคลตื่นข่าว มีข่าวลืออีสังนั่นนี่ วัตถุมงคลไปหาเอามาหมด ได้ยินข่าวอยู่ไสไป หาไหว้ผีไหว้เทวดา พญาครุฑพญานาค ไหว้ยักษ์ไหว้หยังก็ไปใหญ่ไปเบิด เดี๋ยวนี้พระเฮาก็ไปเฮ็ด ให้คนมานบทั่วทีปทั่วแดน ในวัดนั่นก็ได้ แนวบ่แม่นของพุทธก็เอามาเฮ็ด มีฮอดพระพิฆเนศ มีฮอดพิสังเอามาใส่ ของพราหมณ์แท้ๆ แทนที่สิดึงเขาออกจากความเชื่อความหลงเหล่านั้นไป แฮ่งเฮ็ดมาซ้ำ เห็นบ่ แฮ่งห่างจากความเป็นโสดาบัน ตัวเองก็บ่เป็น เดี๋ยวไปให้ผู้อื่นหลงอีกด้วย นะ นี่เห็นบ่ ประกอบเดรัจฉานวิชา เฮ็ดคาถาผ้ายันต์ เวทมนต์กลคาถานั่นนี่ บ่แม่นทางแห่งมรรคผลนิพพาน นะ เห็นบ่ ดังนั้น เฮาต้องมีพระรัตนตรัยเป็นสรณะอันสูงสุดเท่านั้น ไหว้ยามใดก็ได้ บ่แม่นสิไหว้เอาความศักดิ์สิทธิ์ใด เพื่อระลึกถึงพระคุณของเพิ่น เหมือนเฮาไปไหว้ ไปเคารพรูปประธานไกรสรนี่ รูปเจ้าฟ้างุ่มน่ะ รูปปั้นเพิ่นเจ้าอนุ บ่แม่นไปไหว้ขอพรความศักดิ์สิทธิ์ของเจ้าอนุ ไประลึกถึงคุณเพิ่นว่าเพิ่นมีคุณแก่ชาติบ้านเมืองแนวใด เพิ่นต่อสู้ด้วยความพิราชอาถรรพ์เสียสละแนวใด มีความฉลาด มีปฏิปทา มีไหวพริบในการดูแลบริหารบ้านเมือง ในการต่อสู้กู้ชาติแนวใด ให้ไปนึกถึงคุณเพิ่นในนั้น โดยอาศัยรูปปั้นเพิ่นเป็นสื่อ พระพุทธเจ้าคือกัน เฮามาไหว้พระพุทธรูป บ่แม่นเฮามาไหว้พระอิฐดินจีซีเมนต์อันนี้ อันนี้เฮาปั้นขึ้นมาเอง เอาพระพุทธรูปเป็นสื่อเพื่อระลึกถึงพระพุทธเจ้าอยู่เมืองอินเดียอีหลีน่ะ เพิ่นมีความดีในพระพุทธเจ้าในพุทธคุณนั่นแหละ อิติปิโสนะ พรรณนาคุณเพิ่นโดยพิสดาร เพิ่นมีพระมหากรุณาธิคุณ มีเมตตาต่อสรรพสัตว์ทั้งหลาย จึงทุพพลกายเสด็จออกโผดสัตว์ตั้งว่า 45 ปี มื้อหนึ่งทรงทำพุทธกิจถึง 20 ชั่วโมง พักแต่ 4 ชั่วโมง ทั้งกลางเว็นกลางคืน นั่นพระมหากรุณาธิคุณเพิ่น ทรงตั้งแต่สร้างบารมีมาจนได้มาออกบวช ก็เพื่ออยากมาโผดเวไนยสัตว์ให้พ้นจากกองทุกข์ พ้นจากวัฏสงสาร พระปัญญาคุณเพิ่นก็คือปัญญาความฮู้แจ้งเห็นจริงในธรรมทั้งหลายทั้งปวง ที่เพิ่นเอามาสอนสัตว์ทั้งหลายน่ะ บ่มีผู้ใดเสมอเหมือนได้ นั่นคือพระปัญญาคุณ พระวิสุทธิคุณ บริสุทธิ์ผุดผ่อง บ่มีกิเลสน้อยใหญ่เหลือในพระทัยหรือจิตสันดานของพระองค์อีกต่อไปแล้ว บริสุทธิ์ผุดผ่อง เฮาเห็นพระคุณเหล่านี้แล้ว เฮาระนึกถึงพระคุณอันสูงสุดของเพิ่นนั่นนี่ นั่นจึงเป็นการไหว้ที่ถูกต้อง บ่แม่นไป อันเฮาปุถุชนส่วนหลาย คนธรรมดาเฮาทั่วๆไป ฮอดบ่ได้ระนึกซ้ำ ไปกราบปั๊บปั๊บ ลงใต้ธูปสามดอกขอทันที ฮอดบ่ทันได้ไหว้ซ้ำอรหังนะ แม่นบ่ ฮอดบ่ได้เว้าซ้ำลางคนนะ เขาตั้งนะโมขึ้นมาจบ ก็ยังไคแน่ พอได้ไหว้แน่ นอบน้อมต่อพระพุทธเจ้า แต่ว่าพอไหว้จบปั๊บ อิติปิโสก็บ่ทันได้เว้าถึง ขอแล้ว ขอให้ผู้ข้าฮั่ง ผู้ข้ามี ผู้ข้าร่ำ ผู้ข้ารวย ถืกหวยเด้อ งวดสิมา ให้ได้ตัวดีแน่เด้อ ขอให้เบิดเคราะห์ เบิดเข็ญ เบิดเวร เบิดกรรม สารพัด มีแต่แนวขอ บ่ได้ไหว้ซ้ำ อิติปิโสนะ นี่มันไหว้ยังบ่ถืกอันน่ะ เห็นบ่ ก็ไปใต้ฮูปต่อหน้าพ่อเฒ่าก็